수의학박스 닥터임입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리 펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 사실 강아지와 기침을 하는지, 그리고 어떤 것이 강아지 기침인지를 모르시는 분들이 많은데요. 그리고 강아지 기침이라는 것을 알아도 큰 문제라고 생각하시는 분들은 많지 않은 것이 현실입니다. 하지만 노령견 수가 늘면서 대수롭지 않게 생각하던 기침이 심장병이나 기관지 협착증 같은 치료가 어렵거나 불가능한 질병의 증상인 경우가 많다는 사실을 알고 깜짝 놀라시는 분들이 많습니다. 강아지 기침과 관련된 여러 동영상에서 기침은 질병이 아니고 질병의 증상이라고 말씀드렸는데요. 다시 설명드리자면 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침입니다. 강아지 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성이 있는데요. 호흡기도에 발생한 이성으로 인한 기침으로는 강아지 감기라고도 부르는 호흡기 감염증 캔넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증 등이 있습니다. 강아지 호흡기 감염증의 대부분을 차지하는 캔넬코프는 파라인플루엔자 바이러스나 세균인 보데텔라균이 각각 감염되거나 또는 함께 감염돼 발병하는데요. 바이러스만 감염됐을 때는 기침 시 코에서 맑은 콧물이 나오고 세균이 감염됐을 때는 기침 시 누런 콧물이 나오게 됩니다. 호흡기성 강아지 기침의 또 다른 중요 원인인 기관지 협착증은 기관을 구성하는 링 모양의 연골의 변성이 발생해 형태를 유지하지 못하기 때문에 기관이 좁아지는 질병인데요. 기관지 협착증으로 호흡기도가 좁아지면 불편을 초래하기 때문에 조금이라도 편안해지기 위해 강아지는 기침을 하는 것입니다. 호흡기도에 발생한 문제가 아닌 비호흡기성 강아지 기침은 심장병이 원인인 경우가 대부분인데요. 강아지 심장병은 크게 심장 근육에 이상이 생긴 심장비대증과 심장판막에 문제가 생긴 이천판 폐쇄부전증, 그리고 심장사상충 감염증 등이 있습니다. 심장병이 지속되면 심장이 커지는데요. 커진 심장이 호흡기도를 압박해 좁아지게 하면서 불편을 초래하게 되며 강아지가 기침을 하게 됩니다. 그리고 심장병이 진행되면 폐에 물이 차는 폐수종을 유발할 수 있는데요. 폐수종이 발생하면 호흡기도 내의 분비물이 증가하고 증가한 분비물이 불편을 초래하기 때문에 이를 제거해 편안해지기 위해 강아지가 기침을 하는 것입니다. 지금까지 강아지 기침의 원인에 대해 알아봤는데요. 강아지 건강과 관련된 궁금증을 풀고 싶으시다면 구독하기 버튼 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠이었습니다.